안녕하세요, 린입니다. 오늘은 제가 미니언러시 3탄을 찍어보도록 할 텐데요. 1탄에서는 여기 이걸 찍었고, 2탄에서는 여기 이걸 찍었죠. 3탄에서는 상점 특별 미션인가? 특별 미션 말고 이거 젤리 실험실 진행률 경주 이벤트를 알려드리도록 할게요. 일단은 상점은 이거는 아이템들이고요. 이거는 아이템들인데 둘 다 아이템들인 것 같아요. 이거는 보드 있죠. 보드 종류 같고 요거는 아이템 종류 같아요. 아마도. 그다음에 이거는 미니언들인데 캐릭터예요. 이거 살 수 있는데 이거는 청사진? 그거 25개 모으면 살 수 있고요. 이것도 그거예요. 얘네들은 토큰. 이건 지금 저에게 있는 거. 얘는 진짜 돈으로 살 수 있는 것 같아요. 이거는 토큰. 이런 식으로. 이거는 퍼즐. 바나나. 이건 살만한데? 아니다. 바나나가 저한테 지금 살만한데? 네, 어쨌든 이런 식으로 있고요. 경주 이벤트 한번 해볼게요. 이거는 다른 사람들과 경주를 하는 건데요. 과연 좋았어. 네가 전해요. 시작부터 쳐내야 돼 이거. 빠샤! 내가 쳐내줬다. 아슬아슬 쳤어. 그래. 나 못 먹잖아. 못 먹었어. 헐, 또 못 먹었어, 나. 이게 근데 친구들끼리 가는 거여서, 친구들끼리 가는 게 아니라서, 이게 위에 61초 이거 있죠? 좋았어. 내 아이템에 한 방 먹여들었고. 아샤. 에헷. 비오지마. 앞에 있을 때 하는 거여서 다른 걸 먹어야 돼요. 제가 1등이기 때문에. 또 똑같은 거 나왔어. 이 비치볼 사용하자. 뭐야, 터졌다. 어이, 오지 마라. 좋았어. 이렇게 하고, 이렇게 해서, 안 돼. 들어가야 돼. 들어왔다. 들어왔어. 괜찮아. 3등이어도 괜찮아. 1등이면은 90점이거든요. 한 명이 탈락했네. 어떡해. 나 이번에 좀 못 들어갈 것 같아. 이 장애물만 이렇게 해줬네. 이번에도 좀 세다. 나는 막 뒷점. 네. 가지고 이렇게 하고. 나 일부러 내가 뛰어서 못 먹었나봐. 나 먹었다. 둘이 싸우라 냅두고 나는 그냥 한가하게 살. 으아! 내가 1등이 줄 알았어. 뛰었다. 아싸.
히히. 안 돼. 나 저기 들어가야 돼. tuhu 들어왔다. 다행이야. 못 먹었어. 이번에도 들어갈 수 있겠지? 최대한 많이 뛰어야 돼. 그러고 헛 해가지고 허이. 터졌다. 히히. 찡. 내가 쳐날라가는데 쳐졌어. 빠샤. 야, 이 아줌마 세다. 에이, 점프해서 못했어. 이 아줌마 근데 뭐야? 34초 남았어. 빨리 가야 돼. 몇 등이란 중요하지 않다. 내가 이럴 줄 알았어. 이렇게 가서 이렇게 하고 이렇게 해가지고 나 혼자 빠졌네. 야, 우리들끼리 이러지 말자. 나 뭐 한 거지 방금? 빨리 들어가야 된대. 제발. 됐다. 했어. 좀 하지마. 나 하지 말라고. 나 뭐 한 거야? 아이씨. 치볼. 나 혼자 빠졌어? 이럴 줄 알았어. 빠씨야, 뭐 이거나 먹어라. 콜라팝이네 애들. 쟤만 빼고. 나 이거 꽤 오래 한다. 나 아까 했을 때는 진짜 뭐 하는데. 나 잘못 썼어. 좋았어. 한 명 뒤로 갔고. 뭐 한 거야? 부싱. 나 뭐야? 나 못 먹었어. 나 또 못 먹었어. 나 이 비치볼 싫은데. 히히. 나 또 못 먹었어. 비치볼이라도 쓰자. 아싸. 빠샤. 히히. 들어가야 돼. 들었다. 내 1등. 내 1등. 1등. 나 또 이거 먹었는데. 쉬. 나 피했다. 야. 비치볼로 살았어. 고마워. 장애물 없애줬네. 좋았어. 근데 내 앞에 아무도 없는데? 왜 이게? 비치볼이 더 필요 없어. 아니야. 비치볼 필요했다. 빠샤. 맞았다. 맞았는데 데미지가 없어. 왜? 그치? 선했어. 내가 2등이야. 잘못했다. 징. 난 이거 있었다. 빙. 짜자자. 헤헤. 안돼. 나 3등이야. 3등보다 중요한 거는 저기 안에 들어가야 되나. 살았다. 살았어. 왜 근데 갑자기 바뀌었냐? 해가지고. 나는 이렇게 혼자서 뒤에 가고 저 닌자들 싸우면 될 것 같은데. 아니네. 내가 2등이네. 아하. 나 못 먹었어. 짜증나.
너 나 무시하니 설마? 으쌰! 허업! 지. 내 앞에 아무도 없잖아 지금. 나한테 따라오지 말라고. 차라리 이게 나. 잠시만 20 몇 초 남았어. 아니 근데 내가 앞에 있을 때는 앞으로 쌀 수 있는 물품이 나오는데 내가 뒤에 있을 때는 내가 뒤로 쌀 수 있는 물품이 나오네. 왜? 짜증나게. 아 방금이 기회였다. 안돼 잠시만 우리 셋 다 못 들어가. 야야 우리 셋 다 못 들어간다고. 따라라. 나 근데 되게 많이 갔어. 좋았어. 자, 힘들었다. 네, 이렇게 리니가 한번 플레이 해봤고요. 여러분, 재밌었다면 구독과 좋아요, 댓글 한 번씩 남겨주면 감사하겠습니다. 이상으로 리니였고요. 저희 곰돌이 크루 앞으로도 더 열심히 하겠습니다. 감사합니다.